ও দাদা। ও দাদা। ও গ্রামর নি বাবা? ওই, আমি ও গ্রামর তো। আচ্ছা, শুনুন, ওখান বিদেশ থাকি বুলে কুন বালা ডাক্তার একজন আইছইন বুলে। শুনছি তো না, একজন আইছইন, প্রায় দেশ বিদেশ থাকি মানুষ আইতরা। আচ্ছা, আচ্ছা, এমনে ডাক্তার বালা তো, অত ডাক্তার তো নাই না? তোমার কিতা অইছে? তুমি জুয়ান ফান্ডা বেটা, বাঘে ধরলে এক মাস খাইবো। তোমার কিতা অইছে? আমি দেখাইতাম আসলে, আচ্ছা, তুমি আমারে অ্যাড্রেসটা কও না, কোন জাগা? অ্যাড্রেস আমি কিতা কইতাম? যাও ওদিকে ডাইনে বায়ো, ডাইনে বায়ো গিয়া অন্য সামনে গিয়া দেখিও, অন্য পাইবায়। আরে বাহ। গিয়া পাইমুনি টোকেন দেবো ভাই, যে ভিড় দেখিয়া ডাক্তার হইতো না। ও দিদি, স্যার আইছইন নি? দিদি কারে ডাকরায়? কিতা ডাকিতাম তে? ম্যাডাম ডাকো, ম্যাডাম। আচ্ছা, আচ্ছা। ম্যাডাম, স্যার আইছইন নি? না, স্যার এখন আইছইন না। আচ্ছা, আমার টোকেন একটা লাগলো, দেখাইতাম আসলে। কোনো ম্যানেজ করে দিলাম না। ম্যানেজ কিতা আবার? আপনে আগে ইয়া না, অতজন লাইনো বওয়া আছে, আপনারে আমি ম্যানেজ করে দিলাইতাম কিতা? আচ্ছা, 20-30 টাকা দিন দিলে লাইন। আপনে কিতা আমারে ওরকম হেলা পাইছইন নি যে 20-30 টাকা করি আমারে কিনি লইতা? আরে, চিল্লাইও না, আমি 20-30 টাকা দিন ম্যানেজ করে দিলে, এটা সব জায়গাত ইটা ম্যানেজ হইতো না। যান আপনে লাইনে বইন। অতজন লাইনে বওয়া, আপনারে কিতা ম্যানেজ করে দিলাইতাম? বলো দা। সোজাসুজি মাত না তো, 500 টাকা দিবায় নি? টাকা 200 দিব। না, 500 টাকা হইলে ঠিক আছে। আচ্ছা, 200 দিব, দিলাও, দিলাও রে বাপ। না, না, 500 টাকা হইলে ঠিক আছে। হায় রে ভাই, এটা 100 টাকা দিয়ে দিন মানছে। না। এটা বাদ দেও, টাকা 300 দিন। ও, দোকানে দেবো। আচ্ছা, তোমার নামটা কিতা? যাদব রায়। ঠিক আছে, যাও, বও। কত নম্বর করবো আমার? সে বা, অত দেরি অর, পয়সা দিয়াও, টাকা 300 দিয়াও, আমার পিছর মানুষ আগে দিয়ে আগে। ও ম্যাডাম, কিতা অইলো? আমার দেখি এখনো সিরিয়াল আর না, কিতা লাগি? পয়সা দিছি না নি আমি কিতা? একটু বইন না, আইবো তো। আরে বা, আমি পয়সা দিছি, টাকা 300 দিছি আমি। ঠিক আছে, আপনার আগে যারা আমার পিছর মানুষ আগে যাইন কি সামনে? সকাল থেকে ওই তো না, ওই তো না, আমি দেখাইতাম এখন। ওই তো না, মানতাম না আমি, আমি দেখাইতাম। অত 200-300 জন মানুষ। মানতাম না আমি, আমি পয়সা দিছি রে বা, ডাক্তারও পয়সা এক্সট্রা দিছি, তোমার আরো টাকা 300 দিছি, ওই তো না। পয়সা দিছেন, পয়সা দিছেন, তাও তো জোরে জোরে মাতা লাগে। গিয়া বইন, আমি ডাকমু। রোশনি। হ্যাঁ, নেক্সট পেশেন্ট পাঠাও চাই। আচ্ছা, আচ্ছা, বইন। কোন জায়গা? আপনার নাম? সুমা। আচ্ছা। হ্যাঁ, কোন জায়গা? কিতা অসুবিধা আপনার? আমার জানো কিতা লাগে, ঘুরইনর লাখান একার যেমন বাড়ি মারে। হ্যাঁ? জানো? হ্যাঁ। ঘুরইনর লাখান বাড়ি মারে। মানে, আপনে কিতা কইতরা? আপনার বুকুত ধুক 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 এরকম সাউন্ড হয়? অয়। আচ্ছা, ই অইছে। মানে, এমনে অন্য কোনো ঔষধ ঔষধ নেননি? না, এখনো নিছি না। আজকে আইছি আপনার দোকানে। আচ্ছা, আপনার যে এটা অসুবিধা, এমনে পারিবারিক কোনো টেনশন বা ঝগড়াঝাটি নাই তো? না, উপরওয়ালার আশীর্বাদে এটা পেটে ভাতে ঘুরাও। আচ্ছা, তে তো এটা অসুবিধা হওয়ার কথা না। এক কাজ করি, আমি কিছু টেস্ট লিখিয়া দিয়ার, ঠিক আছে? হ্যাঁ। টেস্ট ওটা এন করাইয়া আনিয়া রিপোর্ট দেখাইও আমারে। তো রিপোর্ট দেখানির পরে আমি কইতে পারমু যে আপনার অসুবিধাটা কিতা। এখন একটু ওষুধ দেইন না। আরে, তুমি বুঝরায় না, বিনা টেস্টে এটা দিতে পারতাম না তো। তখন তোমার কিতা অসুবিধা ওটা আগে বুঝতে লাগবো, আর বুঝার পরে এরপরে আমি তোমারে ঔষধ দিব। আপনারার বড় ডাক্তার এখন আইলেও খালি ওটা টেস্ট, ওটা টেস্ট কইবা, খালি পয়সা বেকার খরচ করা। ওখানে ফার্মেসি আছে, এখানেও গেলেও ওষুধ দিলে ওটা খাইয়াও কমি যায়। আপনারা এটা বড় ডাক্তার, আমি আর আইতাম না। যা খালি ওটা টেস্ট, ওটা টেস্ট, আমি যাই আর গিয়া। আচ্ছা, এখন টেস্ট না করিয়া মানুষে কিলা ট্রিটমেন্ট করতা? এটা ফার্মেসি লাইন তো না নি, মানে মানুষে কিতা যেন বানাইছে। আমার এখন দেখাইতে লাগবো। আমার, না, না, মানতাম না, আমি কোনো কথা শুনতাম না। এখন ডাক্তাররে ডাকুন। চাকরির কথা নাই, আমি কত সময় থাকি বওয়াত, সকাল থাকি বওয়াত, বিকাল অইয়া 4টা বাজি গেছে, এখনো পর্যন্ত আমার সিরিয়াল না, না, হইতো না। আমারে কত নম্বর কইলা? 3 নম্বরে দেখাইলে ভাই কইলা না নি? এখনো পর্যন্ত আইলো না 3 নম্বর। নাম্বার কইছি না আপনারে। আমি কোন সময় পয়সা দিছি আমি? আমি আইছি সবর আগে আইছি, আমার পরর মানুষ যাইন কি কেমনে? অত চিৎকার কিতা? রোশনি? একটু আও এদিকে। অত উপদ্রব চিৎকার উৎকার কিতা এখানে? স্যার, একজন একদম লাস্টে আইছইন, আইয়া কইরা যে আগে আগে ঢুকি দিরা, তাইনকে আগে লাইন ধরে। দেখি ডাক দাও স্যার। দাদা, এই যে এদিকে। নমস্কার স্যার। নমস্কার, কিতা ব্যাপার? আমার তো আমি দেখাইতাম আসলে স্যার। হ্যাঁ। তো আমি আইছি বহুত আগে। হ্যাঁ। আইয়া বইতে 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 আমার পিছর মানুষ আনকি আগে। হ্যাঁ। আর এখন পর্যন্ত আমি আইছি সকালে 10টার সময়, এখন বাজে বিকাল 4টা। আমার এখনো পর্যন্ত সিরিয়াল আছে। স্যার, তাই সব থেকে পিছে আইছে। নাম লেখছো নি? নাম লেখছিলাম সবচেয়ে লাস্টে তাই। আচ্ছা, চিৎকার চিৎকার করতে যাও, দেখতাম না আমি, যাও গিয়া। না, না, যাও, যাও, যাও। আমার দেখানি খুব ইম্পর্টেন্ট। তুমি দেখাইতায় ঠিক আছে, সবে ডাক্তার দেখাইতায়। এত চিৎকার হাল্লা, চিৎকার করলে অন্যর অসুবিধা। যাও, দেখতাম না আমি, যাও। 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 রোশনি, নেক্সট পেশেন্ট পাঠাও চাই। এ, শুনো, তোমার লাখান কত ডাক্তার দেখছি, বুঝছো নি? দেখবায়। আরে? কিতা দেখাইবায়? কই থাকি, কই থাকি এক একজন আয় রে ভাই। রোশনি। ও স্যার। দেখি নেক্সট পেশেন্ট পাঠাও চাই। হ্যাঁ, পাঠাইয়ার। কে আছে? নমস্কার স্যার। হ্যাঁ, নমস্কার, নমস্কার। বও চাই। কিতা অসুবিধা আপনার? আমার তো পেটর মধ্যে খালি গুড়গুড়ি গুড়গুড়ি করে। এটা আবার কিতা? পেট আছে তো গুড়গুড়ি করবো একটু। আর কিতা অসুবিধা আর? ওটাও প্রবলেম, আর খানি তো রুচি নাই। ও, খানির রুচি নাই। আচ্ছা, দেখি আও চাই। খানো বও। দেখি জিব্বা দেখাও চাই। কিলা দেখাইতাম? কুত্তার লাখান। ইস, ইটা কিতা আস্তা মুখ গুটকা ভরিয়া আই গেলা দেখি। চোখ দেখাও চাই, চোখ বড় করো একটু। কিলা দেখাইতাম? তলার লাখান নি? না, না, মানুষর লাখান দেখাইলে অইবো দেখি। আচ্ছা, বুঝছি, শোও চাই। শ্বাস টান দেও। আরে রাখো রে বা, মরি যিবায়, একটু দাঁড়াও। ছাড়ো। আবার টান দেও। ছাড়ো, ছাড়ো। শ্বাস টান দেও। শ্বাস বন্ধ করো। কিতা কইন স্যার ইটা? শ্বাস বন্ধ করলে যে মরি যিমু আমি। আরে তোমারে একবারে বন্ধ করবার কথা কইয়ার না রে বা। আমারে বুঝতে তো দেও। আচ্ছা ঠিক আছে। আচ্ছা দেখি উঠো চাই। আচ্ছা রাখো, বুঝছি আমি। তো আমি কিছু মেডিসিন দিয়ার, ওটান খাইও, হ্যাঁ? নাম কও চাই? আমার নাম তো মৃণাল দাস। হ্যাঁ। আচ্ছা ডাক্তারবাবু, ঔষধ একটু কমাইয়া লেখবা, তো অত ঔষধ লওয়াও যায় না। তো তুমি কিতা কইতে চারায়, আমরা খালি এমনে এমনে আননেসেসারি ঔষধ দেই নি? না, আমি তো ধারো থাকি ওটা ওটা ঔষধ কিছু খাইলিছিলাম আমি। ইস রে বা, তোমরা বুঝো নি এটা? অনু পেটর গুড়গুড়ি করের, ইটা কমের না দেখিয়া তো খাইলিলাম, এখন কিতা করতাম? ওটাও তো খাই। বুঝছি আমি, তোমরা যে ঔষধ খাও যে, যেস্তা যেস্তা জাগা থাকি ঔষধ খাইলাও যে, ইটা তোমরার নিজর শরীরর ক্ষতি করবো বেশ আরো, বুঝো না তো? ঠিক আছে? আচ্ছা, আমি যেটা লেখলাম, ইটা কিন্তু খাইতে লাগবো, নাইলে কমতো না। আর যেরকম কইয়া দিমু, ওরকম খাইবা, আবার উল্টা পাল্টা করবা না, ঠিক আছে? আচ্ছা। আবার আইয়া উল্টা পাল্টা করিয়া কইবা যে ডাক্তারে কিতা ভুল ট্রিটমেন্ট করছে। আচ্ছা, তবুও থুড়া কমাইয়া লেখিও ঔষধ। আচ্ছা রে বাবা, আমি দিমু, আমার মতে দিমু, ঠিক আছে? আমারে ঔষধটা লেখতে দেও একটু। ডাক্তারবাবু, ডাক্তারবাবু। কিতা অইছে? আমার পেটো খালি গুড় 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 করে, ও ভাই, গুড় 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 করে, গ্যাস অই গেছে বা। আচ্ছা, দেখছি তো আমি। মেডিসিনটা লেখতে দেও আমারে। মেডিসিন খাইলে পরে ইটা গুড় গুড় গাড় গুড় সারাটা কমবো। আমারে মেডিসিনটা একটু লেখতে দেও। আচ্ছা, যেটাও লেখইন, একটু কমাইয়া লেখবা। আরে বাহ, কমাইয়া লেখমু, ঠিক আছে তো? না, ওটাইন সব মানে নিয়ম যেরকম কইয়া লেখিয়া দিছি যে, ওরকম খাইও, ঠিক আছে? ঔষধ যখন লইবা, কইয়া সব কইয়া দিলাইবো যে কিরকম খাওয়া, কিরকম কিতা। আচ্ছা, ঠিক আছে ডাক্তারবাবু, আপনার ভিজিটটা একটু কম দিলে অইবো না? আরে বা, ইটা কিতা ভুসি মালর দোকানো আইলাই? না, আমি তো অতটা আনছি না, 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 তাইলে তো আমি প্রেসক্রিপশন দিতাম না। আচ্ছা, ওখান রাখুন, দেইন আমারে প্রেসক্রিপশন। ওষুধ না খাইলে না ভালা অইমু কেমনে? ভালা অইলে আনিয়া দিমু, চিন্তা করবা না। আচ্ছা, ও তো থুড়া আছে, ওগুনটা রাখুন। আচ্ছা, আচ্ছা। ওই নেইন। আচ্ছা, আচ্ছা, বাবু। ও নেও, ওটা দেখাইও, আর খাওয়ার নিয়ম সব কইয়া দিলাইবো, ঠিক আছে? আচ্ছা, ডাক্তারবাবু। ঠিক আছে। আচ্ছা, ডাক্তারবাবু, একটা কথা। কও না। বারবার আও আর আপনারে খালি পয়সাও দিতে লাগে, তে আপনার ফোন নম্বরটা দিলেন না। ফোন নম্বর দি কিতা করতে? অইলে যেমন হোয়াটসঅ্যাপে আপনার লগে যোগাযোগ করলাম। না রে বা, না, ইটা অয় না, ইটা অয় না। এরকম আর একটা কথা অইলো নি। হোয়াটসঅ্যাপও মানে ইটা মেডিসিন বারবার পয়সা দিতাম। না, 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 যাও, যাও, ইটা অয় না, ইটা অয় না, যাও। আচ্ছা, তে আই। কই থাকি, কই কই যাইতায়? আমিও ডাক্তার। দাঁড়াও, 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 তোমার টোকেন আছে নি? টোকেন ছাড়া কই যাইতায়? স্যার টোকেন লইছে না, ঢুকি যার। না, আমি যাইতাম। দাঁড়াও, দাঁড়াও। আচ্ছা, আচ্ছা, দাও। ছাড়ি দাও, পেশেন্ট নাই। নমস্কার, স্যার। আচ্ছা, নমস্কার, বও চাই। আচ্ছা, তোমার নাম কিতা, কও চাই? আমার নাম নি স্যার? আমার নাম চান্দু। আচ্ছা, তো তোমার অসুবিধা কিতা? আমার সাপ্লাই দিকদারি করে, খালি গরম পানি বার অয়, ধুমা উড়ে। সাপ্লাই দিকদারি? ও স্যার, আমার ও খালি ধুমা বার অয়, খালি পেশাব করি আর। কিতা ধুমা বার অয়? কিতা প্রবলেম কিতা? মানে কিতা অসুবিধা অয়? দেখলে কও চাই আমারে। তুমি একবার দেখিলাও। কিতা দেখতাম? খালি ধুমা বার অয়, ইয়ার লেবা। ধুমা বার অয়? ও। আচ্ছা, কখনো আছে? এমনে জ্বলে উলে না তো নানি? না। এমনে অন্য কোনো অসুবিধা নাই তো? না। আচ্ছা, জ্বর উর আয়নি? না। তে তো আর কোনো অসুবিধা নাই। না, তুমি একবার দেখো তে। আমার কথা শুনো, এটা কোনো অসুবিধা নাই। এটা ঠান্ডার দিনে এটা হয়। তোমারে কে কইছে এটা ডাক্তার দেখাইতে লাগবো? না, তুমি দেখা লাগবো না। আমার কথা শুনো, এটা কোনো অসুবিধা নাই। তুমি যাও, এটা ঠান্ডার দিনে নরমাল এটা, ঠিক আছে? যাও। না, তুমি দেখা লাগবো, আমি অনো পেশাব করি। এই, কিতা কও এটা? না, তুমি দেখা লাগবো একবার। আচ্ছা, আমার কথা শুনো, আমার কথা শুনো। এটা কিচ্ছু না, এটা ঠান্ডার দিনে সব হয়, আমারও, ঠিক আছে? এটা কোনো অসুবিধা না, এটার লাগি ডাক্তার দেখাইতে লাগে না, ঠিক আছে? যাও, একটু জল বেশি বেশি করে খাইও, হইব তো? যাও। না স্যার, আমার দেখা লাগবো একবার। হ্যাঁ? আমার দেখা লাগবো। এটা অসুবিধা না তো। আচ্ছা, আমি কইছি তোমারে। আচ্ছা, তুমি যখন মানরায় না, তো কালকে এক কাজ করিও, মানে পেশাব করিয়া, পেশাবর একটু স্যাম্পল নিয়া আইও। আচ্ছা, আমি দেখিয়া জানাইমু তোমারে, ঠিক আছে? আচ্ছা। আর শুনো, এটা এমন কিচ্ছু না, আমি কইয়ার। আর পেশাবর একটু স্যাম্পল নিয়া আই দিও, আমি তোমারে দেখিয়া ঔষধ দিমু। দাঁড়া, দাঁড়া, কই যাইতায়? কিতা, কিতা? ইতা আমার মুত। মুত, স্যারে কইছইন পরীক্ষা করতা আমার মুত। অগুত মুতিয়া ভরি গেছে, অতার লাগি অগু দি লই আনছি। স্যারে কইছইন নি? ও। নমস্কার স্যার, ও আমি মুতিয়া আনছি। আচ্ছা, আচ্ছা, শুনো, বও। ই বালতি বোতল ভরিয়া কিতা লইয়া আইগেলা? তুমি না কইলা স্যার মুত আনবার লাগি, আমি সারা বিয়ান অগুত মুতিছি, ফালাইছি না। বাদে ভরি গেছে, ওগু বাদে বোতল ভরিয়া আনছি। হায় কপাল রে, আমি মুতিটা টেস্ট করাইতাম না খাইতাম, যে বালতি দিয়া আর বোতল দিয়া ভরিয়া লইয়া আইগেলা। তুমি না কইলা কালকু মুতিয়া আনতাম, ওটার লাগি। এই, মানে, উপরর ফ্লোরো কিচ্ছু আছে নি মাথার? আমি কইছি টেস্ট করবার লাগি, মানে, তার স্যাম্পল আনতা একটু, ওটা দিয়ে টেস্ট করতাম। তুমি বালতি আর বোতল ভরিয়া, দেখি, দেখি, ওটা লইয়া বারইয়া যাও, ওটা লইয়া বারইয়া যাও, যাও। তারা মুত টুত কিতা কিতি লইয়া, ও, তোমার ওটাও নেও, ওটাও নেও। চেক করতা না। যাও, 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 ওটা লইয়া বারো। পরীক্ষা করতা না। যাও না, দেখমু আমি, যাও। মুত টুত লইয়া ঢুকি গেছে রে বা, হায় রে হায়, কই দিয়ে এখন তো পাগল আয় না, আমার এখানে করতে গিয়ে একটা পাগল আয়, একটু জল খাই। এই রে, মাথা খারাপ করি ফেলাই দিল। মিঠা মিঠা করে দেখি। রোশনি, হ্যাঁ, স্যার। একটু আসো এদিকে। তা কই থেকে আছে জল? তা নুনটা নুনটা করে। এগু তো স্যার জল নায় গো। ওই যে আপনার ওখানে একটা ছেলে আইছিল না নি, ওখানে স্যাম্পল লইয়া? হ্যাঁ। হে তার বোতল নিয়া গেছে, বোতল রাখিয়া আর আপনার বোতলটা লইয়া গেছে গিয়া। আপনি তো মুত খাই লিছেন। যাও, যাও, নিয়ে যাও। ওগুনি রে, ওগুনি রে। ও, বাহ, ও, গাড়ি সাইড কর, গাড়ি সাইড কর। গাড়ি সাইড কর, কইয়ার না নি? গাড়ি সাইড কর। মাত আছে, লম্বা মাত আছে, গাড়ি সাইড কর। পথর মাঝখানো মাত অইতো না। সাইড কর। কিতা ব্যাপার দাদা? ব্যাপার অইবো তো, মাত অইবো, সাইড কর, চাবি দে, তার টাইম। আমার সামনে সাইড কর। ও, চাবিটা লইছে। ডাক্তারে তো বার করমু, আই দেখ না। ঢং পাইছে গিয়া। গাঁওর পয়েন্টার লগে ডাক্তারে। ওই যে, ওই যে, দে, চাবি দে, চাবি দে, চাবি দে। দাদা, কিতা ব্যাপার দাদা? তুমি অনো ডাক্তার নি? ওই, ওই। কয়দিন থাকি না? আমি তো নতুন পোস্টিং অইছে এখানে। আমরার অনো পেশেন্ট একটা গেছে নি আমরার গাঁওর? দাদা, প্রায় পেশেন্ট তো যাইন। দাঁড়া, দাঁড়া, দাঁড়া। এ, যাদব, যাদব! ওরে, তারে চিনো নি? ও, তারে চিনছি তো। হদিন ঘটনা কিতা অইছিল? করে কিতা ঘটনা অইছিল? কিতা অইছে? এখন দেখা না তোর পাওয়ার। তোর চেম্বারো দেখলাম বড় পাওয়ার দেখা যার। দেখা না, না। ভাই, দেখা। পাওয়ার। দেখা। সারাটা জীবন গেল। মার, মার, মার। হারাটা জীবন গেল ওটা ওটা করিয়া। উঠিতে দিস না। উঠিতে দিস না। না, উঠিতে দিস না। মার, মার। হারাটা জীবন গেল ওটা ওটা করিয়া। ভুলি যাইব রে, ভুলি যাইব, ভুলি যাইব। সম্প্রতি এক সমীক্ষায় দেখা গেছে যে কর্মক্ষেত্রে ডাক্তারদের উপর হামলাকারী বেশিরভাগই রোগী এবং তাদের আত্মীয়, যাহা শতকরা হিসাবে 85% চীনে, 75% ভারতে এবং আমেরিকায় 47%। তাই কিছু খারাপ ব্যবহারকারী ডাক্তারের জন্য পুরো ডাক্তার সমাজকে দোষারোপ করা ঠিক নয়। ধন্যবাদ।